వెక్కిళ్ళు అందరికీ తెలిసిన సర్వసాధారణమైన అంశం. మన ప్రమేయం లేకుండా వచ్చే వెక్కిళ్లను ఆపడం మన చేతుల్లో ఉండదు. వెక్కిళ్లు వస్తున్నప్పుడు ఏం చెయ్యాలి, వాటిని ఎలా తగ్గించుకోవాలి అనే విషయంపై పలు రకాల సలహాలు వినబడుతూ ఉంటాయి. వెక్కిళ్లు వస్తున్న వారితో హఠాత్తుగా ఏదైనా భయం కలిగించే మాట చెప్పినా, కాసేపు ఊపిరి బిగపట్టినా, మంచినీళ్లు తాగినా వెక్కిళ్లు తగ్గుతాయని అంటారు. కోవిడ్ సమయంలో కొంతమందిలో వెక్కిళ్ల సమస్య కనిపించింది. ఇంతకు అసలు వెక్కిళ్లు ఎందుకు వస్తాయి, అవి తగ్గే మార్గం ఏమిటి? ఈ అంశం గురించి ఇప్పుడు తెలుసుకుందాం. వెక్కిళ్లు ఎందుకు వస్తాయి, కారణం ఏంటి అనే ప్రశ్నకు స్పష్టమైన సమాధానం లేదు. ఊపిరితిత్తుల కింద భాగంలో ఉండే డయాఫ్రామ్ అనే కండరం సంకోచించడం వలన ఊపిరితిత్తుల్లోకి గాలి చేరుతుంది. స్వరపేటిక హఠాత్తుగా మూసుకుని వెక్కిళ్లు వస్తాయి. దీనికి అనేక అంశాలు కారణాలుగా కనబడుతున్నాయి. మసాలాలు ఎక్కువగా ఉన్న ఆహారాలు, ఆల్కహాల్, వేగంగా భోజనం చేయడం, అవసరానికి మించి భోజనం చేయడం, అమితంగా నవ్వడం, ఎసిడిటీ లాంటి అంశాలు వెక్కిళ్లకు కారణమవుతున్నాయని భావిస్తున్నారు. వెక్కిళ్లు అన్ని వయసుల వారికి వస్తాయి. పొట్టలోని శిశువులకు సైతం వెక్కిళ్లు వస్తాయని శాస్త్రవేత్తలు భావిస్తున్నారు. మన పొట్టలోటి అటువంటి పొట్ట మన డయాఫ్రామ్కి చాలా దగ్గరగా ఉంటుంది కాబట్టి ఎటువంటి ఇరిటేషన్ వచ్చినా కానీ దానివల్ల హికప్స్ వస్తుంటే సాధారణంగా ఏంటంటే మనం చాలా ఫాస్ట్గా ఫుడ్ తిన్నా కానీ, లేకపోతే కార్బొనేటెడ్ బ్రివరేజెస్ తాగినా, ఎక్కువ మసాలా ఫుడ్స్ తిన్నా, అదేవిధంగా ఒకవేళ సడన్గా తినకుండా ఉన్నా, ఇలాంటి రకరకాల కండిషన్స్ వల్ల హికప్స్ వస్తూ ఉంటాయి. డీప్ ఇన్స్పిరేట్ చేసి వాల్సెల్వా మెనోవర్ అంటే డీప్ ఇన్స్పైర్ చేసేసి గాలి ఆపుకొని చూడటం, అలా చేసినప్పుడు కూడా ఒక్కొక్కసారి దానికది ఆగిపోతూ ఉంటుంది. కొన్ని సిచ్యువేషన్స్లో డైవర్ట్ చేయటం అంటే సివియర్గా హికప్స్ వస్తూ ఉండి, అంటే వాళ్ళు అదే దాని మీదే కాన్సన్ట్రేట్ చేస్తున్నప్పుడు సడన్ సిచ్యువేషన్, సడన్గా శబ్దం చేయటము, లేకపోతే సడన్గా చిన్నగా ఒక దగ్గర పిన్ చేయటం, అలాంటి సిచ్యువేషన్ చేసినప్పుడు కూడా సడన్ హికప్స్ అనేది ఆగిపోతూ ఉంటాయి. కొన్ని హికప్స్ అనేది పర్మనెంట్గా వస్తూనే ఉంటాయి. ఏం చేసినా కంట్రోల్ చేయటం చాలా కష్టంగా ఉంటుంది. సో ఈ విధంగా సింపుల్గా వచ్చే హికప్స్ని మన పొట్టకి సంబంధించిన వరకు ఆహారం మార్పులు చేసుకోవటము, మన స్పైసీ హాట్ ఫుడ్స్ తగ్గించుకోవటము, బ్లాండ్ డైట్స్ తీసుకోవటము, టైంకి మన ఫుడ్ తీసుకోవటము, సింపుల్ యాసిడ్ తగ్గించే మెడిసిన్స్ తీసుకోవటము, ఇలాంటి సిచ్యువేషన్స్ వల్ల ఈ స్టమక్కి సంబంధించిన వల్ల, ఎందుకంటే స్టమక్ మన డయాఫ్రామ్కి చాలా దగ్గరగా ఉంటుంది కాబట్టి స్టమక్ డిస్టెండ్ అయ్యి ఇరిటేట్ అయినప్పుడు సడన్గా వచ్చేసి హికప్స్ రావటం మొదలు పెడుతూ ఉంటాయి. సో ఇటువంటి ఆహార మార్పుల వల్ల, మందుల వల్ల తగ్గిపోతే కొన్ని మెడిసిన్స్ ఉంటాయి. ఈ రిపీటెడ్గా డయాఫ్రామాటిక్ ఇరిటేషన్ తగ్గటానికి ఆ మందులు ఇచ్చి కూడా మేము కంట్రోల్ చేయడం జరుగుతూ ఉంటుంది. కొన్ని రకాల మందుల వాడకం, కొన్ని మత్తు మందులు, స్టెరాయిడ్స్, కీమోథెరపీ కూడా వెక్కిళ్లకు దారితీయవచ్చు. కానీ ఇవి సాధారణంగా వచ్చే వెక్కిళ్లకు కారణం కాదని చెప్పవచ్చు. అరుదుగా పేగుల్లో ఏర్పడిన ఇబ్బందుల వలన కూడా వెక్కిళ్లు వచ్చే అవకాశం ఉంది. చాలా ఎక్కువ కాలం పాటు వచ్చే వెక్కిళ్లకు వేగస్ అనే నరాలు దెబ్బతినడం కారణం కావచ్చు. గటగటా నీళ్లు తాగినా, నిమ్మకాయని కొరికినా వేగస్ నాడి స్పందించి వెక్కిళ్లు ఆగుతాయి. సాధారణంగా వచ్చే వెక్కిళ్లు త్వరగానే తగ్గిపోతూ ఉంటాయి. అయితే ఇవి 2 రోజుల కంటే ఎక్కువ సమయం ఉంటే మాత్రం అవి ఏదైనా సమస్య లక్షణం కావచ్చు. ఇలాంటప్పుడు వైద్యులను సంప్రదించాలి. హికప్స్ అనేవి మనం భయపడాల్సిన అవసరం లేదు. మీకు ఎంత సమయం ఉన్నాయి, ఎంత సిచ్యువేషన్స్ రిపీటెడ్గా వస్తున్నాయి, అదేవిధంగా బట్టి మనం రకరకాలైన పరీక్షలు చేసి దాన్ని ఎవాల్యుయేట్ చేసుకొని దానికి మనం పర్మనెంట్ క్యూర్ ఇవ్వడానికి ఛాన్స్ ఉంటుంది. కొన్ని రేర్ సర్కమ్స్టాన్సెస్లో అంటే ఎన్ని చేసినా కొంతమంది ఇరిటేట్ అవుతూ ఉంటారు. ఇంత మనం వైద్యం వచ్చి ఇన్ని మీరు జాగ్రత్తలు తీసుకున్నా నాకు సరైన సొల్యూషన్ ఇవ్వలేకపోతున్నారని. సో కొన్ని కండిషన్స్లో రేర్ అంటే లెస్ దెన్ 1% ఆఫ్ కండిషన్స్లో ఇలాంటి సిచ్యువేషన్స్ కూడా ఉంటాయి. కానీ ఆ సిచ్యువేషన్స్ రేర్ కాబట్టి మెజారిటీ ఆఫ్ దమ్కి మనం సరి అయిన టైంలో మనం ఐడెంటిఫై చేసి అంటే ఇబ్బంది కలగకుండా హికప్స్ని మనం నివారించడానికి మన చేతిలోనే ఉంటుంది. మనకు సడన్గా ఎక్కిళ్ళు వచ్చేసేటప్పటికి ఒక రకమైన మనకు రిపీటెడ్ కాంట్రాక్షన్స్ ఆఫ్ టైంలో నొప్పిగా, గాలి తీసుకోవడం కష్టంగా ఉంటుంది, మాట్లాడలేకపోవటం, ఇలా జరిగినప్పుడు ఏంటంటే ఒకటి ఏంటంటే సడన్గా మనం జరిగే సిచ్యువేషన్ నుంచి ఒక రకమైన సడన్ డైవర్షన్ చేయటం వల్ల తగ్గచ్చు. ఇంకొకటి ఏంటంటే సైంటిఫిక్ కాదు, కొంతమందికి ఏంటంటే ఒకే బ్యాగ్లో బ్రీతింగ్ అంటే రిపీటెడ్గా ఆ బ్యాగ్లో బ్రీత్ చేయటం వల్ల కూడా దానికి హికప్స్ ఆగిపోవచ్చు. వాల్సెల్వా మెనోవర్, వాల్సెల్వా అంటే అధికంగా ఫుల్గా గాలి తీసుకొని గాలి పట్టేసి ఆపుకోవటం, అది ఒక 30 to 1 minute ఆపటం వల్ల కూడా తగ్గచ్చు. అదేవిధంగా సింపుల్గా వాటర్ తాగి మనం తీసుకున్న ఆహారాన్ని న్యూట్రలైజ్ అంటే అసిడిటీ, కారం వల్ల వచ్చే హికప్స్ని
మన స్టమక్ని ఎప్పుడు న్యూట్రలైజ్ చేస్తాం దానివల్ల కూడా తగ్గిపోవడానికి ఆస్కారం ఉంటుంది. ఈ విధంగా హికప్స్ రాగానే ఇమీడియట్గా తీసుకోవాల్సిన యాక్షన్స్ ఇవి. ఒకవేళ 48 అవర్స్ కన్నా కూడా మీకు తగ్గలేదు అంటే తప్పకుండా మీరు కన్సల్ట్ చేసేసి ఏ రీజన్ వల్ల వస్తున్నాయని మీరు ఎవాల్యుయేట్ చేసుకోవాల్సిన అవసరం ఉంటుంది. వెక్కిలను ఆపాలంటే మసాలా ఆహారాలకు దూరంగా ఉండాలి. ఇలాంటి ఆహారం తీసుకోవడం వలన పొట్టలో వాటి తాలూకు రసాయనాలు పెరిగి ఇబ్బంది కలిగే అవకాశం ఉంది. మోకాలిని పైకెత్తి ఛాతి వరకు తీసుకువచ్చే ప్రయత్నం చేసి ముందుకు వంగాలి. కాసేపు ఊపిరిని బిగపట్టాలి. చిటికెడు పంచదారని నాలుకపై వేసుకుని 5 నుండి 10 సెకండ్ల పాటు అలాగే ఉంచుకుని తర్వాత మింగాలి. అలాగే ముక్కు మూసుకుని నీరు తాగడం, ఒక చేతి బొటన వేలితో మరొక అరచేతిని నొక్కడం, నిదానంగా గోరువెచ్చని నీటిని తాగడం, చల్లని నీటితో పుక్కిలించడం లాంటివి వెక్కిలకు పనిచేస్తాయి. నాలుక కొనను లాగడం, చెవుల్లో వేళ్లు పెట్టుకోవడం, కనుగుట్ల పైభాగంలో సున్నితంగా నొక్కడం వలన కూడా వెక్కిల నుండి ధ్యాసని మరల్చవచ్చు. సాధారణంగా వెక్కిళ్లను మనం అంతగా పట్టించుకోం, అవే తగ్గిపోతాయిలే అనుకుంటాం. కానీ ఒక్కోసారి అవి ఆగకుండా ఇబ్బంది పెట్టే అవకాశం ఉంది. తరచుగా వెక్కిళ్ళు వస్తున్నా, ఎక్కువ సమయం ఇబ్బంది పెడుతున్నా, అసాధారణంగా వెక్కిళ్ళు వస్తున్నట్టుగా అనిపించినా తప్పకుండా వైద్యుని సంప్రదించాలి.